আল ইয়াকিন হইলে হঅ, আরএসও হইলে হঅ, ইসলামী মাহাজ হইলে হঅ, এন্দিল্লা অনর আরো যেত গ্রুপ আছে, ফত্যেক গ্রুপ অক্কলে চেষ্টা গরেদ্দে তিন্নান জিনিস ফাইবল্লা। হোয়ান জিনিস অবাই? তিন্নান জিনিস। 1 নম্বরর মাইদে আরকানর মাইদে হুকুমত্তান হাসিল গরিবল্লা। 2 নম্বরর মাইদে দ্বীন ইসলামান্নান প্রচার গরি ফারিবল্লা। 3 নম্বরর মাইদে অনর যিক্কা যাইতো মনে চায়, ইক্কা যেন মনে হয় আজাদির সাথে যাই ফারিবল্লা, তিন্নান জিনিস তোয়াদ্দে। অনরা হন চাই, আল ইয়াকিন হদ্দে পার্টি ইবাই আঁরার রোহিঙ্গা অলর ভিতরত্তুন আরএসও যিবা আছে, ইসলামী মাহাজ যিবা আছে, এন্দিল্লা আরো উগ্গুয়া যে পার্টি আছে, ফত্যেক পার্টি চাইর ভাই হদ্দে উনো যদি তিন্নান জিনিস আরকানত হাসিল গরি ফাইল্লে, আর হনো দিন তারা অস্ত্র হদ্দে ইবা হাতত লইবো ন চায়। বর্মার দেশত আইস্যিলাম দে, আরকানত আইস্যিলাম দে, এডে এন্দিল্লা আইস্যিল। জুন এক্কা গরিয়রে লরর সরর ফান লাগে। জুন এক্কা গরি লরর সরর ফান লাগে, উনরে ধরি ধরি জেল দি ফেলাইতো, নইলে মারি ফেলাইতো, এন এন গইত্তো। তার মানি রোহিঙ্গা অক্কলল্লা বুলিয়রে মুস্তাকবেল এক্কান সামনে ভবিষ্যৎ ভাবিবল্লা উগ্গুয়া মানুষ উডে ফান লাইলে ইবা শেষ গরি দি ফেলাইতো। এডে ক্যাম্পত আইয়েরে এন্দিল্লা অইয়ে, যিবা এক্কা ভাফে ফান লাগে ইবা গলাই ফেলে। ঠিক নে বেঠিক? নইলে মরি যারগই, নইলে মারি ফেলের, নইলে গলাই ফেলের, এন্দিল্লা। আঁরার রোহিঙ্গা অক্কলর মুস্তাকবেল কি অইবো দে, ইন ভাফিবার মতো সুযোগ উদ্দা নাই। ইন ভাফিতো চাইলে দেমাগ শর্ট অই যাগই। ঠিক নে বেঠিক? এই সময় মাইদে আঁরাত্তুন আল্লারে ধরি থাআ ফরিবো দে সমত আঁরা আরো যদি আল্লার নাফরমানি, আল্লার বিভিন্ন ধরনর হতা ন মানিদ্দে অইলে আঁরার মুস্তাকবেল সুন্দর অইবো ফান লাগের না নাকি আন্ধার অইবো ফান লাগের? আর আন্ধার ন অইবো না ভাই? এহতাল্লা আল্লাহ পাক পরওয়ারদিগারে আলমে বন্দা অক্কলরে ফরীক্ষা গরে দে, বন্দা অক্কলরে মুসিবতর মাইদে ফেলায়, বন্দা অক্কল যে ভুলর মাইদে আছে, ভুল ইয়ানত্তুন ফিরি আইয়েনে আল্লাহ ফরীক্ষা গরে দে আসলর মাইদে। ন মাতো বা? আল্লাহ বন্দারে ফরীক্ষা গরে দে। বন্দা হনো ফিরি আইয়েনে, বন্দা ফিরি আইয়েরে হনো আল্লার মিক্কা রুজু অন্নে, জিনিস ইয়ানরে ফরীক্ষা গরে দে। আর নইলে আল্লাত্তুন বাংলাদেশিত্তা যেতারা আছে, তারাল্লা বেশি আদর, রোহিঙ্গা যেতারা আছে, তারাল্লা এক্কা হম আদর, এন্দিলা ন হনো? ন মাতো বা, এন্দিলা ন হনো? এন্দিলা ন ধরে আল্লাত্তুন সমান। ইন্নাল্লাহা লা ইয়াজলিমুন নাসা শাইআ। আল্লাহ হনো কিয়ারে, হনো মাইনষরে বিন্দু ফরিমানও জুলুম ন গরে। আল্লাহ বেক্কুনল্লাই সমান বিচার গরে দে এডে। কেছুরে মুসিবতত কিয়ল্লা ফেলাইয়ে দে? আল্লাহ ফরীক্ষা গরেদ্দে, এমতেহান গরেদ্দে। আল্লাহ বন্দা উনরে, আল্লাহ জাত ইবারে বেশি তবকাওয়ালা, বেশি মর্তবাওয়ালা বানাইবল্লা মনে দে। সুবহানাল্লাহ হন না ভাই। ইন কি আঁই গাল মারিদ্দে নাকি নবীয়ে হই দিয়ে? নবীয়ে হর, নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমার, "মান ইউরিদিল্লাহু বিহি খায়রান ইউসিব মিনহু।" আল্লাহ বলে যাল্লই বালাইর এরাদা গরে তারে বলে মুসিবতত ফেলা। আল্লাহ যাল্লই বালাইর এরাদা গরে তারে কিয়ত ফেলা? মুসিবতত ফেলা। আল্লাহর নবী মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাদ্দে, আল্লাহত্তুন বলে যাল্লইরে বালাইর এরাদা অয়, যার মর্তবা বাড়াইতো মনে চায়, আল্লাহত্তুন যার তবকা বাড়াইতো মনে চায়, তাল্লা বলে বিভিন্ন ধরনর মুসিবত অক্কল সামনে আনি রাখে। বন্দা অক্কল সবর গরে নি ইয়ানর ফরীক্ষা গরি। আল্লাহ পাক পরওয়ারদিগারে আলম বন্দা অক্কলর মন চাইয়েরে, সবরর মিক্কা চাইয়েরে মর্তবারে বাড়ায়। রোহিঙ্গা অক্কল আরকানর মাইদে আইস্যিলাম দে সমর মাইদে, এডেয়ও আঁরা হনো ধরনর শান্তি ন আইস্যিলাম, এডেয়ও হনো ধরনর আঁরা শান্তির ফটোকপি উদ্দা ন দেখি। ও ভাইয়াইন, ও মুরব্বি অল, বাফ অল, দাদা অল, মামু অল, অনরাত্তুন বয়স বেশি অইবো, আঁরার বয়স হম অনর হারনে আঁরা যেদ্দুর দেখি ইনর মাইদে হনো ধরনর শান্তি ন দেখি। উগ্গুয়া যদি গরু আইস্যিল দে অইলেও লেস্টি দিয়া ফইত্তো, উগ্গুয়া ছল থাইলে লেস্টি দিয়া ফইত্তো, ইহা তক কে আঁরার হম বয়সর মাইদে এদ্দুর উদ্দা দেইলাম দে, কুরা উদ্দা লেস্টি দিবার টাইম আইস্যিল নে নাকি ন আইয়্যে ভাই? আল্লাহ পাক পরওয়ারদিগারে আলমে রোহিঙ্গা মুসলমান অক্কলর আরকানত থাইতে অইতে ফরীক্ষা শুরু গরিল। ইয়ার বাদে আঁরা বেক্কুনে মগর ফিডা হাইয়রে দুঁরি দাঁড়িয়রে বাংলাদেশর জমিনত আইলাম। কেঁচুয়ে ফাআরর তুল্লার মাইদে ঘর বাঁধিলাম, আর কেঁচুয়ে ফাআরর গুনসির মাইদে ঘর বান্ধিলাম। এদুন হষ্ট গরি থাকি দে এডেও আল্লাহ টাইমে টাইমে ফরীক্ষা গরে। আল্লাহ তো টাইমে টাইমে ফরীক্ষা গরের না নাকি ন গরের? মুসলমানর জামাত, আঁরার ভিতরে যিন নেতা অক্কল আছিল, এহন আঁরার ক্যাম্পর মাইদে নাই। যিনে কিছু মুস্তাকবেল সম্পর্কে ভাবিবল্লা চেষ্টা গইজ্জিল, ইতারার উঅরে মুসিবত, তারাও এহন মাইদে জেলর মাইদে ফরি গিয়ে। অ ভাইয়াইন, আঁরার মুস্তাকবেল হন্দিল্লা অইবো হই হনকিয়া চিন্তা গরেদ্দে অইলে। মুসলমানর জামাত, নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে মক্কার মাইদে নবুয়তি জাহের অনর বাদে আল্লাহর নবীর বয়স যেত্তর মাইদে 40 বছর ফুরাই গিয়ে গই, আল্লাহর নবীয়ে নবুয়তি জাহের অইল। আল্লাহ তো নবী আগে তো বানাই রাইক্কিল, ইয়ার বাদে নবীর বয়স যেত্তর মাইদে 40 বছর অইল, আল্লাহর নবীর নবুয়তিরে জাহের গরিল, নবী হিসাবে দাওয়াত দিয়া শুরু গরিল। রোহিঙ্গা ভাইয়াইন, বুঝিবাল্লা চেষ্টা গরিবান। মনে মনে সুয়াল আইয়েদ্দে, আঁরা আরকানত থাইতেও বেশি হষ্টর মাইদে আছিলাম। আঁরা এডে ক্যাম্পর মাইদে আইয়েরে বেশি হষ্টর মাইদে আছি। আরকানর মাইদেও শান্তি ন আইস্যিল। ক্যাম্পর মাইদে আইয়েরে শান্তি ন ফাই। আঁরাল্লা বুলি শান্তি হদিয়ান দুনিয়ার মাইদে নাই দে নিকি? এন হইয়েরে যদি হনকিয়ার দিলে দিলে এন্দিল্লা সুয়াল আই থাকে অইলে, তারে জোয়াব দিবাল্লা বুলি নবীর ইতিহাস এক্কা গরি তুলি ধরন দরকার। আল্লাহর নবীর নবুয়তি যেত্তর মাইদে জাহের অইল, মক্কার মাইদে নবীয়ে যেত্তর মাইদে দ্বীনর দাওয়াত দিয়া শুরু গরিল, দাওয়াত দইন্যা যুন আছিল, উনেও এক্কা ফিডা হাইয়ে না নাকি বেশি ফিডা হাইয়ে ভাই? আল্লাহর নবীয়ে দ্বীনর দাওয়াত দিল দে ইয়ানর অফরাধে এক্কা এক্কা হষ্ট ফাইয়ে না নাকি বেশি হষ্ট ফাইয়ে ভাই? তায়েফর ময়দানর মাইদে আল্লাহর নবীরে গুরা গুরা ফুয়াইন অক্কল লাগাই দিয়রে ইহুদি অক্কল, কাফের অক্কলে ফাত্তর মারি মারি আল্লাহর নবীরে রক্তাক্ত গইজ্জিল দে এক্কা হষ্ট নে নাকি বেশি হষ্ট হঅ চাই? দাওয়াত দইন্যা যেতারা আছিল তারার হনো শান্তি নাই। যেতারা দাওয়াত কবুল গইজ্জিল তারার উঅরেও হনো ধরনর শান্তি নাই। দাওয়াত কবুল গরইন্যা হযরতে খাব্বাব রাদিয়াল্লাহু তাআলা আনহু দ্বীন ইসলাম কবুল গইজ্জে দে ইয়ানল্লা বুলি কাফের অক্কলে ধরিয়রে এন্দিল্লা গরম বালুর মাইদে নেড়াই রাখিয়রে এন হষ্ট দিল দে গুস্ত বলে ফোঁসি ফোঁসি গিল গই, ফুরি গিল গই। এত বেশি হষ্ট দিয়ে দে কিয়াল্লা হই ফারনি? শুধুমাত্র দ্বীন ইসলামরে কবুল গইজ্জে দে তল্লাই খাব্বাব রাদিয়াল্লাহু তাআলা আনহুরে হষ্ট দিল। ইয়ার বাদে সুমাইয়া রাদিয়াল্লাহু তাআলা আনহারে দ্বীন ইসলাম কবুল গইজ্জে দে তল্লাই শরম জাগা বাই বর্শা মাইজ্জিল। তীরর অলা মাইজ্জিল দে শরম জাগা চাই হারে? সুমাইয়া রাদিয়াল্লাহু তাআলা আনহারে। তার মানি তলি মক্কার 13 বছর জীবনর মাইদে নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে দাওয়াত দিয়রে যা কিছু মুসলমান বইন্নিল, তারাও শান্তির মাইদে ন আছিল, বারবার ফিডা হাইল। দাওয়াত দইন্যা মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বেশাবেশি ফিডা হাইল। আল্লাহ পাক পরওয়ারদিগার আলমে যেত্তর মাইদে 13 বছর ফুরাইল, আল্লাহর নবীরে অর্ডার গরেদ্দে, তুঁই হিজরত গরিয়রে মদিনা যগই। যাইবার সমত মাইদে আল্লাহর নবী আঁরাল্লা দ্বীনর খাতেরে হষ্ট গইজ্জিল দে। গারে সুরর মাইদে রাইত হাডাইল দে, এক রাইতর হষ্ট অনে ফাইয়ন হঅ চাই। গারে সুরর মাইদে রাইত হাডাইল দে যাইবার সমত, হডে যাদ্দে? মদিনা যাদ্দে সমত। আল্লাহু আকবার। মদিনা শরীফ যনর বাদে কাফের অক্কলে এন্দিল্লা দ্বীন ইসলামরে আস্তে আস্তে কবুল গরা শুরু গরিল। আল্লাহর নবীয়ে দাওয়াত দের, দাওয়াত দের, দাওয়াত দিতে দিতে যেত্তম মাইদে 2 নম্বর হিজরি আইলো, হিজরতর 2 নম্বর বছর আইলো। আল্লাহু আকবার, আস্তে আস্তে বলে জঙ্গে বদর শুরু অই গেল। আল্লাহর নবীয়ে মদিনা শরীফ যাইয়রি 2 নম্বর হিজরির মাইদে জঙ্গে বদর কায়েম অইলো। ইয়ার বাদে 3 নম্বর বছরর মাইদে জঙ্গে উহুদ কায়েম অইলো। এন্দিল্লা এন্দিল্লা 10 বছরর সমর মাইদে আল্লাহর নবীর তফসিরর কিতাবর মাইদে লেখা আছে, আল্লাহর নবী বলে লাগাতার 67টা যুদ্ধ গইজ্জিল। সাহাবা কেরাম অক্কল উদ্দা মিলি হওয়া যুদ্ধ গইজ্জিল? আঁরার উঅরে মনে মনে উগ্গুয়া সুয়াল আইস্যে দে বাবা, জোয়াব দিতে বাইট্টা গরি, আঁই আইজ্জা ওয়াজ ইন গইত্তো চাইদ্দে নঅ আসলে। অনরার হালত চাইয়েরে হোয়া ফরেদ্দে হতা ইন। আল্লাহু আকবার। আল্লাহর নবীয়ে সাহাবা কেরাম অক্কল মিলিয়রি যুদ্ধ গইজ্জিল দে 67টা। এরে ভিতরত্তুন কেচ্ছু যুদ্ধরে তফসিরর ভাষার মাইদে অনর সারিয়া বুলি হোয়া যায়। আর কেচ্ছু যুদ্ধরে গজওয়া বুলি হোয়া যায়। আল্লাহর নবীয়ে যদি ডাইরেক্ট যুদ্ধর মাইদে হাজির অইলে তারে গজওয়া বুলি হয়। আল্লাহর নবী ন যাইয়রে যদি সাহাবা কেরাম কমান্ডার বানাই, হনো উগ্গুয়া যুদ্ধত দি বেড়াত অইলে তারে সরিয়া বুলি হোয়া যায়। আল্লাহর নবী যুদ্ধত গেইলদে ইবারে যেত্তম মাইদে গজওয়া বুলি হোয়া যায়। তফসিরর কিতাবর মাইদে লেখা আছে, 27 যুদ্ধর মাইদে বলে নবী ডাইরেক্ট গেইল। আল্লাহর নবী হওয়া যুদ্ধত গেইলদে? না হাজির লইম যাইবার আগত্তুন হওয়া? 27। আরেক রওয়ায়তর মাইদে 23 আছে। নবী ডাইরেক্ট যুদ্ধত গেইলদে হওয়া? 27, এক রওয়ায়তর মাইদে 23 আছে। তইলে অইন্য অইন্য নবী ন যাইয়রে সাহাবা কেরাম অক্কলরে যুদ্ধর মাইদে দি ফেড়াইলে কমান্ডার বানাই। এন্দিল্লা যুদ্ধ আইস্যিল দে 44টা, 44 দে আর অনর 27 অথবা 23রে যোগ দিলে 67 বনে। 10 বছরর মাইদে যদি 67টা যুদ্ধ গরেদ্দে অইলে, এরে ভিতরত্তুন আঁরা অনর সাতটা বাদ দিলাম, আর আছে হওয়া?